마드리드를 떠납니다. 아침에는 항상 이렇게 정신이 없어요. 막 이 닦고 있고. 우리 출발하는 이 영상이 한 번도 없었어. 준비하는 거. 빨리 이 닦고 해라. 자, 춤추죠. 이 닦아라고. 어제 김치 사가지고 벌써 김치 다 썼다. 볶음밥에 이렇게 엉망진창으로 해놓고 준비를 싹 하고 가는 거예요. 지금 시간 9시 20분 출발. 지금 몇 분인데? 9시 20분. 지금 20분 하니까 많이 안 돼. 9시 20분. 30분. 자, 또 밥 먹고 한바탕 이거 하고 짐 싸고 이렇게 바쁘게 출발한다. 출발! 하늘이 이쁘다. 오늘 아침에 9시까지 비 온 거 맞아? 감성에다 폰칠한다. 나 왜 이렇게 덥냐? 찜닭 랄랄랄랄. 찜닭 끝도 끝도 없지만 옆에 보이는 논도 끝이 없다. 시원하나 여보? 눈을 못 뜨겠어. 내가 못 들어줄까 다시? 아니요. 마지막 한 번이다. 엄마가 빨리 준비하세요. 아니야, 내가 원하는 거 안 들어줬잖아. 그럼 엄마 빼고 다 열어. 자, 아니 그건 다 나눠야지. 아니 나. 야, 4개. 엄마 빨리 열어요. yar라야. 와! 와! 저쪽으로 건너가 볼까? 성민 여기 없으니까 저쪽으로 건너가 보자. 가보자. 다리를 건너가 봅시다. 와. 일본에서 반대 넘어가는 다리. 응? 이 다리 이름이 뭐야? 돈대수로 가는 거리란다 지금. 뭔데? 거기는 나우트잖아요. 가자, 비 온다 빨리 가자. 커피에 뜨거운 커피에 차우유를 부어줬어 아저씨. 혓바닥 대지 말라 그랬겠지. 완전 닝닝하게 완전 진짜 스페이스 스타일인가? 와, 비바람이야, 비바람. 어떡해. 어디서 나는 음악 소리일까? 아, 저기 계시네. 야, 구름 빨리 움직이는 거 봐. 아, 가자. 곁단 말려준다. 하지 마. 봤다. 우와. 앉을 때. 앉아서. 아, 그럼 여기야. 저 들어갈 수 있는 거 아니야? 들어갈 수 있어. 우와. 아우, 또 비 온다. 비가 왔다가 안 왔다가. 저 종 친다. 이쪽 종이 아니다. 저쪽에 있던 종이다. 저 위에 있는 거 얘들아. 저 위에서 종 쳤다고. 비가 많이 그쳤어 그래도.
비 오는 거리, 아, 낭만 있고 좋네. 쌍화마카 이쁘다. 어. 완전 멋있네. 근데 바람이 안 부네, 비 이거 오니까. 갈걸. 아, 이거 그 자리 있던데. 비쌌어. 어? 비쌌다고. 그럼 포르투갈 빨리 가자. 속인다. 아, 비가 또 와요. 이거 또 온다. 비가 왔다가, 안 왔다가, 그러네. 비 또 온다. 엠파나다. 엠파나다 이게 남미 음식인가 모르겠다. 얼마 돼요? 8점. 이거 좀잘 팔리네. 아, 땡큐, 그라시아. 8.5. 이거 진짜 잘 땡큐 베리 머치. 땡큐. 와, 맛있겠다. 엠파나다. 안돼. 이거 아빠가 그런 건데 맛있다. 맛있지? 비프 맛있지? 한입 나눠 먹어. 엄마 이거 우리 그때 실패했던 거. 하몽 샌드위치. 우리 그때 세고비아 가서 실패했던 거 있잖아. 어. 저렇게 해서 원래 주나 보다. 우리 실패했던 아, 거. 하몽 맛있는지 모르겠다, 아직까지. 도훈이 엄청 좋아한다, 이거. 나는 하몽 별로대. 어때, 그 맛있어, 치즈? 오케이. 가자. 여기 가네. 한 바퀴 돌아보자. 우와. 한 바퀴 돌면 요런 모습. 오로지 엠파나다 먹고 싶은 생각밖에 없지. 비프 하나 one more baby one more time. 아빠 앤치즈 베이컨 치즈 원. 엔치즈. 베이컨 치즈는 너무 느끼해. 야, 근데 여기 광장 너무 이쁘다. 안 이뻐? 어? 광장 너무 안 이뻐? 어? 대답해라. 대답해. 도훈아. 아이고. 밥 먹자. 김치볶음밥 어디? 김치볶음밥 어디? 다시 철수? 오케이. 철수는 수학책에 나오는 인물 중에 하나입니다. 추워서 안 되겠다, 이제. 철수. 지금 발 다 젖어가지고 전부 쓰레빠 신고. 다시 철수. 추워라, 씨. 맛있나? 아니 언니가 알겠어. 김뻑 많이 드십시오. 김뻑. 포르투갈로 넘어갑니다. 포르투갈. 이제 밥 먹고 포르투갈로 넘어갑니다. 김뻑. 빰빰빰빰빰빰. 찜닭. 김뻑. 포르투갈로 갑시다. 저 다리 넘나? 가보자. 저 다리 넘어야 되나? 그것도 좌회전이네. 저건 400m 같다. 앞에서 좌회전입니다. 여기서 좌회전하면 포르투갈입니다, 여러분들. 얘들아, 수고했습니다. 포르투갈까지 왔습니다. 포르투갈. 저 보이지? 포르투갈입니다. 봐봐, 저 산이 맞잖아. 우리가 아까 맞네. 오면서 산이 달라진다면서. 그 포르투갈이네. 다음에 직진입니다. 얘들아, 포르투갈이야. 저 봐봐, 저 다리 위에 포르투갈이라고 이정표 적혀있어. 에스파뇨. 이쪽은 포르투갈. 슝, 다리를 건넙니다. 잠 온다. 다리를 건너고 있다. 포르투갈 넘었는데 잠 온다. 이 강을 하나 사이를 두고. 자, 포르투갈 입국을 축하합니다. 들어왔습니다. 아니야, 달라. 엄마 아빠는 바로 알았어. 너무 달라졌잖아. 이거 벽돌이 아니다 집이. 벽돌, 돌이 아니지, 돌. 흰색이다. 돌이 아니지, 돌. 일단 포르투갈 우리가 오늘 힘들었으니까 좀 쉬었다가 저녁에 고기 먹자. 거기 먹자. 포르투갈 사람들 스낵바. 돌이 아니야, 돌. 포르투갈? 맛있다. 포르투갈 예쁘다. 그래. 포르투갈 예쁘네. 탔는데 여기는. 오빠는 세게 맞았네. 불어서 기분이 좋아가지고 실제로. 와, 이거 엄청 올랐어. 엄청 올랐어. 오호. 이거 먹는다고. 우와. 나 하고 싶어. 아니 너무 춥다고. 많이 추워? 무지개 보이시나요? 무지개. 선생님들 무지개 보이시나요? 무지개. 아빠가 걔 어떻게 됐어요? 개? 저놈씩 계속 따라오더니.
와, 포르투갈 숙소 도착했습니다. 숙소가 이래 생겼어. 왜, 1시간 갔다 왔어? 똥 쌌어요. 똥 쌌어, 씨. 가보자, 절로 가보자. 쌀하고 사과. 피자도 있고, 고기도 있고, 다 있다. 냉동이야, 냉동. 냉동 사과고 구우면 되지, 뭐. 재밌겠네. 어때요? 먹어보자. 이거 쌀 있네, 쌀 있네. 쌀. 됐다. 와. 파이어. 파이어. 나도 진짜. 수연아, 우리도 진짜. 와, 엄마 수건 크기 봐. 와, 겁나 크다. 하하. 그거 손 따는 거 맞아? 네. 봐봐. 용도? 애들은 뭐냐? 인스타. 수현이가 보든 말든 책 읽고 있어요. 저도 그렇지. 책 읽고 있어요. 아주 밀리의 서재 아주 잘하고 있습니다. 엄마, 저희들 책 읽고 있어요. 맞아요. 마누는 벽돌집에서 밥을 하고 있고요. 또 엘리가 간다 보다. 이거는 야니 책 수현이하고는 아빠하고는 벽난로 앞에서 추워, 추워. 엘리가 간다 보고 있네요. 엘리가 간다. 아, 잘 간다. 정말 싫다고 싫어. 정말? 진짜야? 응. 내가 볼루치가 소재 타거든. 사사. 내 못 믿나? 어. 처음 해보는 거다, 이거. 뭘 처음에만 이랬으면 되지 뭐. 아니, 제일 깨끗한 거냐고. 깨끗하다. 자, 이런. 우와. 내가 먹어볼게. 맛있으면 하게 되니까 아빠. 아이고 다리야. 야, 우리 왔으니까 이제 불도 피우고. 뭐야 이거? 이거 한잔 해보자 이거. 포르투갈 술인데. 엄마. 우와. 아니 근데 당연히 가부 차이가 있는데. 아, 좋다, 좋아. 제노레이터 3이었잖아. 왜 안 마셨어? 너무 좋다. 누나. 왜 꼈는데? 나? 여보, 평생 이래라, 알았지? 근데 알았지? 누나 빨리 네. 대답해라, 빨리. 안돼. 평생 이래라고. 안돼. 좀 해달라고. 아 이제 아들이 하겠지 이제. 엄마 제가 해줄게. 아니, 니 말고 남편. 이렇게. 참아봐, 차. 그리고 차에 그 너구리 꼬리 아니야? 이게 뭐 그거겠지. 뭘로? 누가 씻는가 보다. 네. 아니, 근데 진짜 솔직히. 야, 너무 재밌는 거야 이게. 아니, 근데 도훈이가 나보다 더 큰 거 같아. 어? 도훈이가 나보다 더 큰 거 같아. 돈이 이제 키가 더 컸다 지금. 아니, 모든 거 다 나를 따라잡았어. 야, 너가 엄마 닮아가네. 감성충이네. 딱 앉아가지고. 그치 깨든. 땡.